여러분 안녕하세요. 시감 좋은 영어 학습 아상영어입니다. 오늘은 35번을 한번 보도록 하겠습니다. 있습니다. 많은 미신들이 둘러싸고 있는 연극계를. 다시 한번요. 연극계를 둘러싸고 있는 많은 미신들이 존재합니다. 미신은 될 수 있습니다. 어떤 것이든. 이제 from A to B죠. 그러면 동명사 wanting이라는 이 동명사의 부정은 앞에 not을 쓰거든요. 그래서 want to 부정사를 쓰고요. 그래서 원하지 않는 것, 말하기를 원하지 않는 것. 연극의 마지막 대사. 뭐뭐 하기 전에 최초의 관객이 들어오기 전에 연극의 마지막 대사를 말하기를 원치 않는 것으로부터 어디에 이르기까지 not wanting to rehearse 리허설을 하기를 원치 않는 것에 이르기까지 커튼콜을 리허설하기를 원치 않은 것에 이르기까지 뭐뭐 하기 전 최종 리허설 이걸 리허설을 우리는 보통 예행 연습이라고 하죠. 그래서 최종 예행 연습 또는 최종 리허설 전에 커튼콜을 리허설하기를 원치 않는 것에 이르기까지. 그럼 다시 한번 정리할게요. 미신은 무엇이든 될 수 있어요. 첫 관객이 들어오기 전에 연극의 마지막 대사를 말하기를 원치 않는 것에서 최종 리허설을 하기 전에 커튼콜을 리허설하기를 원치 않는 것에 이르기까지 무엇이든 될 수 있습니다. 무엇이요? 미신이요. 이 세익스피어의 유명한 비극 맥베스는요. 저주받았다고 말되어집니다. 뭐뭐라고 합니다. 저주받았다라고 합니다. 그리고 문제를 피하기 위해서 배우들은 절대로 말하면 안 됩니다. 무엇을요? 연극의 제목을요. 그 다음에 out loud는 큰 소리로. when 다음에 여기는 being이 생략되었어요. 그리고 시간을 나타내는 분사구문이기 때문에 이 they는 누구냐? actors고요. 근데 이제 when이라는 의미를 살려주기 위해서 그대로 when을 생략하지 않았고요. 이 they와 actors가 동일하기 때문에 they를 생략을 하고 이 비동사를 원형으로 고쳐서 ing를 고치면 분사구문이 되죠. 그래서 being이 되었는데 이 being은 생략이 가능합니다. 그래서 inside, when inside만 남은 거예요. 그래서 존재하다라고 해석을 하면 됩니다. 극장이나 혹은 극장 공간 안에 존재할 때 극장의 공간은 무엇이냐? 리허설을 할 수 있는 방이죠. 예행 연습실이나 혹은 의상실과 같은 극장 내의 공간이죠. 그럼 다시 한번요. 세익스피어의 유명한 비극인 맥베스는 저주받았다고 말되어집니다. 그래서 문제를 피하기 위해서 배우들은 큰 소리로 그 연극의 제목을 절대 말하지 않습니다. 어디에 있을 때요? 극장 안에 있을 때 혹은 극장 공간, 리허설을 할 수 있는 방이나 의상실과 같은 이런 극장 안에 있는 공간에 있을 때요. 됐죠? 그 다음에 이제 요거는 관계가 없는 문장이니까 해석하지 않아도 되는데요. 그냥 한번 볼게요. 관객과 배우 사이에 어떤 상호작용은 연극에서 관객과 배우들 사이의 상호관계는 배우의 연기에 영향을 끼칩니다. 이 문장은 관계가 없습니다. 해석하지 마세요. since는 뭐뭐 때문에죠. 뭐뭐 때문에. 그 연극이 스코틀랜드를 배경으로 하고 있기 때문에. 이건 무엇이냐면 이 연극은 여기 있는 맥베스라는 연극을 말합니다. 이 연극은 스코틀랜드를 배경으로 하고 있기 때문에 여러분이 말하는 그 비밀 암호죠. 비밀 코드는 여러분이 연극의 제목을 말할 필요가 여러분이 연극의 제목을 말할 필요가 있을 때 여러분이 말하는 그 비밀 코드는 무엇이냐면 스코티시 플레이라고 하는 것이래요. 됐나요? 그래서 이제 맥베스라고 하는 연극의 이름을 말하면 저주받았다고 말을 하니까 이 스코틀랜드를 배경으로 삼고 있기 때문에
이 맥베스라는 연극의 이름을 사용하지 않고 뭐라고 암호를 쓰냐면 스코티시 플레이라는 이 말을 쓴다라는 거죠. 만일 여러분이 정말로 말한다면 동사의 do는 동사를 강조할 때는 do를 씁니다. 그래서 정말 만일 여러분이 정말 말한다면 그 제목을 by accident는 우연히 말을 하게 된다면 그 다음에 이제 legend has it that은요 통으로 그냥 외우세요. 문장 분석을 할 수도 있지만요 여러분들께서는 그냥 뭐뭐라는 전설이 있다라고 한 덩어리로 암기하시는 게 더 낫습니다. 다음과 같은 전설이 있습니다. 당신이 have to 동사원형, 동사원형, and 동사원형 이렇게 병렬 구조가 돼요. 여러분은 나가야만 합니다. 바깥으로 나가야만 합니다. 그리고 세 바퀴를 돌아야만 합니다. 그리고 come back 돌아와야 되죠. into the theater 극장으로 돌아와야만 합니다. 그래서 만일 여러분이 우연히 그 제목을 정말 말하게 되었다면 다음과 같은 전설이 있습니다. 당신이 바깥에 나가고 세 바퀴를 돌고 그리고 나서 극장 안으로 되돌아와야 된다라는 전설이 있습니다. 예, 지금까지 공부한다고 고생 많으셨고요. 여러분들 여러 번 반복하셔서 좋은 성적 받길 바랍니다. 감사합니다.